คนเฮาแต่ละคนเกิดมาเพราะว่าความบ่รู้ บ่รู้แม้กระทั่งวันเกิดตัวเอง มีผู้ใดฮู้วันเกิดตัวเองบ่ เอา หลายคนเถียงเด้ เป็นหยังสิบ่ฮู้ ว่าเด้ แต่เฮาถามว่าไผบอก เนาะ ตาสิน ตะกี้ตาสินก็เถียงเด้ เป็นหยังสิบ่ฮู้ว่า เกิดวันที่เท่านี้ วันจันทร์ วันอังคาร ว่าเด้ บัดถามว่าไผบอก โอ้ โอ้ แม่นเด้เนาะ ว่าเด้ ขนาดนั้นเด้ คนมันหลงขนาดนั้นเด้ หลงว่าเจ้าของรู้ นั่นแหละ มีผู้ใดฮู้วันเกิดตัวเองดอก แต่พ่อแม่บ่บอก ปู่ย่าตายายบอก พยาบาลบอก หรือคนอื่นๆบอก ตัวเองบ่รู้ตัวเองเสียเลย นั่นแหล้ว วันเกิดยังพอรู้ได้ว่าเพราะว่าผู้อื่นบอก เนาะ แต่ว่าวันตายนี่ก็ ผู้อื่นก็บอกบ่ได้ ตัวเองก็บอกเจ้าของบ่ได้เหมือนกัน แม่นบ่ นั่นแหล้ว วันเกิดยังพอรู้ได้ว่าพ่อบอก แม่บอก ปู่ย่าตายายบอก พยาบาลบอก แต่วันตายนี่นะ ไม่มีใครบอกได้ แม้กระทั่งตัวเอง ไม่มีใครรู้ได้ แม้กระทั่งตัวเอง นั่นแหล้ว จั่งซั้น มีไผสิฮู้วันตายเจ้าของก็บ่มี เฮาสิมา นั่นแหละ จึงบอกว่า พวกเฮาเกิดมานี่เพราะว่าความบ่รู้ ฉะนั้น พวกเฮามาหลงยึดความร่ำความรวย ยึดเอาความมั่งความมี ยึดเอาตระกูลชาติ เรือกสวนไร่นา ทรัพย์สมบัติ หลงเป็นของเจ้าของ อวดอ้างว่าเจ้าของเก่ง เจ้าของดี เจ้าของเด่น หาได้ ไผสิคือกู แนวนั้นแนวนี้ มีเบิด แต่ว่าบ่รู้ว่าสักวันหนึ่งนั้น เราต้องตายจากสิ่งที่มีอยู่ นั่นแหล้ว ยึดมั่นถือมั่นอิหยัง แต่ร่างกายเจ้าของแท้ๆ แต่ละมื้อแต่ละเว็น มันยังเปลี่ยนแปลงอยู่เรื่อยๆ เดี๋ยวก็ร้อน เดี๋ยวก็หนาว มันยังบ่คงทน ยังบ่คงที่ มันยังบ่ได้ถาวรเด้ แต่กายเจ้าของเอง นั่นแหละ ทีนี้ก็ ถ้าผู้ใดได้ยินฟังธรรมนะ เปลี่ยนความเห็นใหม่ ธรรมเท่านั้นที่สิเปลี่ยนความรู้สึก สิไปเปลี่ยนความคิดของคนได้ แล้วก็น้อมนำเข้าไปสู่ความจริงได้ คือยังเกิดเป็นทุกข์แก่เป็นทุกข์นี่ ถ้าบ่มีผู้นำ ถ้าบ่มีพระพุทธเจ้า เอาสิ่งที่พวกเฮาเป็นอยู่นี่มาแสดง เฮาบ่รู้เลยว่าเจ้าของทุกข์ มีแต่อยากได้อย่างเดียว เฒ่าขนาดใดก็ซ่าง สิแก่สิชราภาพ อย่าคิดได้ว่ากิเลสตัณหาสิแก่สิชราภาพ ไปตามวัยของเจ้าของเอง 80 90 แล้ว กิเลสตัณหาหนายิ่งกว่าเก่าอีกเด้ บ่ธรรมดาเด้ มันบ่แก่บ่ชรา มันบ่อ่อนล้าลงเด้ นั่นแหล้ว แม่นบ่ล่ะ ถ้าซั่น ถือว่าคนเฒ่าปล่อยวางได้ โอ้ย มันก็บรรลุแล้ว ผู้ใดก็เฒ่าเป็น นอกจากตายก่อนเฒ่า ที่ได้ทั้งคนเฒ่าที่บ่ศึกษาธรรมบ่อิหยังเลย หนัก หนักกว่าคนหนุ่มอีก เพราะมันสะสมไว้หลาย เต็มอายุ 100 ปี แต่บ่มีธรรมเลยนั่นน่ะ ถ้าเป็นโอ่งใหญ่มันก็ 10 โอ่ง ไอ้ 100 โอ่งพุ้นแหล้ว นั่นแหละ ที่ว่าพวกเฮามาหลงยึดอิหยังกันเด้ เพลิดเพลิน รื่นเริง บันเทิงอิหยังกันเด้ กับความตายที่มันอยู่ในแค่ปลายจมูกเฮาเองนี่ หายใจเข้าแล้วบ่หายใจออกก็ตายเด้ หายใจออกแล้วบ่หายใจเข้าก็ตายหนึ่งเด้ มันอยู่หม่องนี้หนึ่งเด้ ร่างกายนี่ กินลมได้หลายกว่าหมู่ ตั้งแต่มื้อเกิดเลย ร่างกาย ลมได้มีความสำคัญในชีวิตอันนี้ บ่กินข้าว 5 มื้อ 6 มื้อ 10 มื้อ 20 มื้อ บ่ตายเด้ ลองบ่หายใจเบิ่งดู บ่พอมื้อดอกนะ เนาะ ตาสิน อดข้าวเฮายังอดได้บักหลายมื้อ 20 30 40 มื้อก็ยังอดได้ แต่ว่าอดลมเอาเถาะแม่ พอ 10 นาทีบ่เดี๋ยวนี้ นั่นแหละ ทรัพย์สมบัติที่มันมีอยู่ ทุกๆคนว่า ทุกอย่างก็ต้องมีเหตุ ทุกอย่างก็ต้องมีทุนเดิมมานั่นแหละ เกิดมามันก็ผลจากการให้ทาน ผลจากการรักษาศีลของเฮาเอง ก็ผู้เกิดมาก็พอมีที่อยู่อาศัย มีเรือกสวนไร่นา มีทรัพย์สมบัติอันอื่น อันเป็นเครื่องอำนวยความสะดวก มีที่ทำมาหากินอยู่ นั่นแหละ ทีนี้เฮาก็ค่อยๆ แปลงให้มันเป็นสินทรัพย์ เฮามีอยู่ แล้วเฮาก็แปลงทรัพย์สินให้เป็นอริยทรัพย์ ค่อยๆ แบ่ง ค่อยๆ ปันไป คือเขาเจ้าแบ่งเงินไว้เป็นสี่ส่วนนั่นแหละ ใช้ เพิ่นว่าเงินที่เฮาหามาได้ แบ่งใช้เป็นสี่ส่วน ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ทิ้งลงน้ำ ฝังดินไว้ ก็คือทำบุญทำทานนะ เอิ้นว่าฝังดินไว้ ไปเกิดภพใดชาติใดก็สิกลายเป็นคนบ่ทุกข์บ่ยาก บ่ลำบากในเรื่องที่อยู่อาศัย อาหาร ยารักษาโรค เครื่องนุ่งห่ม เลยเอิ้นว่า ส่วนหนึ่งฝังดินไว้ ให้ทานแก่สมณะชีพราหมณ์ ฤๅษีชีไพรทั้งหลายที่ผู้บำเพ็ญเพียรนะ ใช้หนี้เก่า เลี้ยงมารดาบิดา ทดแทนบุญคุณเพิ่นโดยเป็นวัตถุต่างๆ นั่นแหละ มีเสื้อผ้า มีอาหาร ใดมันแซ่บๆ ใดมันดี ก็หาให้ตอนที่มีชีวิตอยู่นั่นแหละ แต่มันตายแล้ว ก็ทำบุญอุทิศหา อย่างว่า เรียกว่าใช้หนี้เก่า เลี้ยงงูเห่า กับปากเจ้าของเอง กับปากผัว ปากเมีย ปากลูกนั่นแหละ ถ้าบ่ได้กินมันก็จอดๆ แจดๆ เบิดนั่นแหละ คำว่างูเห่านี่บ่ได้แปลว่าแต่เมียผู้เดียวเด้ ผัวก็แม่น เลี้ยงปากเจ้าของเอง ถ้าเมียบ่หาให้กินผัวมันก็จ่มด่าเนาะ แม่นบ่ล่ะ ถ้าผัวบ่หาเงินมา เมียมันก็กัด ตึงตอดเนาะ ตัดสิน ลองเบิ่งแม่ นั่นแหละ ทิ้งลงน้ำก็หมายถึงว่าใช้เลี้ยงชีวิตเจ้าของเองตามอัตภาพนะ นั่นแหละ เพิ่นให้แบ่ง พอได้เป็นทุนไปในภายภาคหน้า ไปที่สัมปรายภพภาคหน้า สิ่งที่เฮาให้ทานไว้ การให้ทานยิ่งเฉพาะกับบุคคลผู้มีศีล คือคนที่ไม่คิดเบียดเบียนทำร้าย ให้ผู้ใดเสียชีวิตทรัพย์สินตลอดทั้งพลสัตว์ ศีลมันก็มีอยู่สามแบบพุ้นเด้ สมาทานตวิรัติ เจตนาตวิรัติ สมุจเฉทวิรัติ มีอยู่สามอย่างพุ้นเด้ สำหรับคนมีศีลในขณะสมาทาน ขอกล่าวเอ่ยปากขอวิธีการปฏิบัติจากพระ เรียกว่าสมาทาน เพิ่นก็บอกวิธีทำให้ เมื่อรู้วิธีทำแล้วไปฝึกไปหัดเอาเอง ต่อมาก็เจตนาตวิรัติ คนมีศีลตั้งใจว่า 8 ค่ำ 15 ค่ำนี่ เฮาสิบ่ฆ่าสัตว์ บ่ลักทรัพย์ก็ว่าไป นั่นแหละ ส่วนปริเฉทวิรัติน่ะ หมายถึงคนที่ไม่มีความคิดในการเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่เลย บ่มีในความคิดเลย บ่มีในความรู้สึก บ่มีในจิต บ่มีในใจเลย และเรียกว่าให้ทานกับผู้มีศีลมั่ง ให้ทานกับคนมีฌานบัด สมณะชีพราหมณ์ทั้งหลาย อาจสิมีทั้งศีลมีทั้งฌานพร้อม แล้วก็ให้ทานกับหมู่โสดา สกิทาคา จนถึงอรหันต์ก็ว่าไป นั่นแหละ แบ่งทรัพย์ออกมา เอิ้นว่าฝังดินไว้ แม้กระทั่งว่าการให้ทานกับหมู่สัตว์เดรัจฉานก็เอิ้นว่าฝังดินไว้ ให้ทานกับบุคคลทั่วไป สิมีศีลหรือบ่มีศีลก็ซ่าง แต่มันก็เอิ้นว่าฝังดินไว้ แต่ว่าอานิสงส์มันต่างเด้อ ให้กับคนทุก ให้สัตว์เดรัจฉานมีอานิสงส์ 100 จังซี้ ให้กับคนบ่มีศีลอานิสงส์ 1,000 จังซี้นะ ให้กับคนมีศีลอานิสงส์ 10,000 ให้กับคนมีฌาน คนทรงฌาน อานิสงส์ 100,000 จังซี้ ก็ให้กับพระโสดา พระสกิทาคาก็ประมาณบ่ได้ละนะ นั่นแหละ เพิ่นจึงเรียกว่าฝังดินไว้ ตายไปแล้ว ผู้ใดนึกถึงทานมั่ง นึกถึงทาน นึกถึงสิ่งที่ตัวเองเคยกระทำ คือศีลธรรมนั่นเอง สิไปทางสวรรค์ ก็อาศัยของเก่าที่เจ้าของเฮ็ดไป เมื่อมันบ่พ้น มันก็เที่ยวเวียนว่ายมาเกิด เกิดแล้วก็มาเกิดรับมูลเก่า มรดกเก่าของเจ้าของ คือทานที่เฮาเฮ็ดไว้ เฮาเคยออกเงิน ร่วมซื้อร่วมสร้าง หรือซื้อเฉพาะคนเดียวก็ตาม ที่ดินธรณีสงฆ์ หรือธรณีหลวง บางคนบริจาคสถานที่ให้สร้างโรงพยาบาล นี่ก็เป็นบุญเด้ บางคนก็บริจาคดินต่างๆ ให้โรงพยาบาล ให้โรงเรียน หรือให้เป็นสาธารณประโยชน์ต่างๆ ที่มีประโยชน์ต่อผู้คนส่วนมาก เป็นคนหมู่มาก อันนี้ บางคนก็บริจาคสร้างวัดเลยทั้งเบิด โดยลำพังผู้เดียวก็มี ถ้าผู้บ่มีก็ร่วมกัน แผ่นดินอันที่เป็นรองรับพระสัทธรรมมีค่ากว่า เอิ้นว่าทานอันใดสูงสุดใน มีอานิสงส์สูงสุดมากสุดก็เอิ้นว่าวิหารทาน ก็คือการสร้างที่อยู่อาศัยแห่งหมู่สงฆ์ เพราะว่าสงฆ์สิเป็นผู้นำธรรมคำสอนของพระพุทธเจ้า เพราะธรรมนี่มีค่ามาก สามารถเฮ็ดให้คนผู้ใดนำไปปฏิบัติแล้วก็พ้นออกจากการเวียนว่ายตายเกิดได้ นี่แหละจึงเอิ้นว่าฝังดินไว้ สร้างโรงเรียนก็อย่างหนึ่ง สร้างโรงเรียนก็ได้ สร้างโรงพยาบาล สถานีอนามัย นั่นแหละ แต่ว่าที่ใหญ่สุดเลย ในวิหารทานนี่ก็ประมาณบ่ได้ คำว่าวิหารทานก็หมายถึงที่ดินธรณีสงฆ์นั่นแหละ ดินของสงฆ์รวมแล้วก็ตึง เพราะว่าถ้าบ่มีดินตั้งสร้างศาลา สร้างโบสถ์ สร้างพุทธรูป หรือให้หมู่สงฆ์อาศัยได้ มื้อนี้มันก็สิรวมถึงแม้กระทั่งปลูกต้นไม้นำเด้ พระมื้อนี้บ่ได้ทำลายต้นไม้ มีแต่ปลูกเด้ จั่งซี้มันเลยหาประมาณบ่ได้ ถ้าสิเว้าโดยทานบุคคล สัตว์เดรัจฉานได้ส่ำหนึ่ง คนทุศีล คนบ่มีศีลได้ส่ำหนึ่ง คนมีศีลก็ได้ส่ำหนึ่ง คนมีฌานก็เป็นแสน คนโสดาสกิทาคาก็นับประมาณบ่ได้ เอิ้นว่าแบ่งทรัพย์ออกเป็นสี่ส่วน ฝังดินไว้ ใช้หนี้เก่า คือเบิ่งดูแลเลี้ยงพ่อแม่ มีอันใดพอ ดูแลจนถึงเขาแก่ชราจนถึงตายพู้นละ เสื้อผ้า อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยต่างๆ หรือเครื่องอำนวยความสะดวกทั้งเบิด ตลอดทั้งดูแลเบิ่งเฝ้ากัน ป่วยเจ็บไข้ได้ป่วยโรงพยาบาล หมู่นี้แหละ จนถึงตาย ตายแล้วก็ทำบุญอุทิศหา จั่งซี้แหละ จึงบอกว่าใช้หนี้เก่า เลี้ยงงูเห่าก็ปากเจ้าของเองนั่นแหละ บ่ได้แปลว่าตั้งแต่ปากเมียเด้ ปากเจ้าของเองล่ะมันกิน ถามว่ากินมันหิวมันก็ต้องจ่มแม่นบ่ จ่มทั้งผัวทั้งเมีย ทั้งหญิงทั้งชายเด้ นั่นแหล้ว มันก็ฉอดๆๆๆใส่กันนั่นแหล้ว มันสิโมโหโลดเด้คนหิว ฆ่าคนได้เด้คนหิว นั่นแหละ ทิ้งลงน้ำก็หมายถึงว่าซื้ออยู่ซื้อกิน อย่าอดคักหลาย อย่าขี้ถี่คักหลาย จนว่าป่วยเป็นโรคหลาย เงินก็มีอยู่ นั่นแหละ คือเศรษฐีผู้หนึ่งอะ มีลูกป่วยน่ะ เสียดายเงิน เศรษฐีในสมัยนั้น ลูกป่วยจนว่าเป็นอัมพาต นอนจ่มแซ่อยู่ เงินก็บักหลายเด้ หั่นนี่เป็นเท่าใดโกฏิ 80 โกฏิ แต่ว่าบ่เอาลูกไปรักษานี่ เห็นบ่ล่ะ มื้อนั้นมันสิตายติ พอดีพระพุทธเจ้าไปโปรดเอา แค่พระองค์ย่างไปตามทางน่ะ เดินไปตามถนนนั่นแหละ เพิ่นก็ทรง เพิ่นก็เฮ็ดให้เพิ่นมีออร่า มีแสงขึ้นมาในจักหน่อย พอให้เป็นที่ระลึก จับจิตจับใจของอันผู้มันป่วยนั่นแหละ พอดีใจขาดกับนึก พอดีใจขาดกับเห็นพระพุทธเจ้า มันก็เห็นเทื่อเดียวนั่นแหละ แล้วมันก็ไปเกิดสวรรค์เลยเนี่ย จั่งซั้นแหละ หมายถึงว่า พวกเฮามายึด มาหลงเอาอีหยังแท้กับของกู อันนั้นก็ของกู อันนี้ก็ของกูเนี่ย สักวันหนึ่ง กูก็สิบ่ตายจากสิ่งที่ว่าเป็นของกูบ่นะ ก็บ่แม่นแปลว่าให้ถิ่มทั้งเบิดเด้ บ่ให้สุดโต่งทั้งสองส่วน จะให้มันหนักจนเกินไป ใส่พอประมาณ เพิ่นว่ามัชฌิมา ใส่ชีวิตอย่างครึ่งๆกลางๆแน่ ถ้าเป็นคนมีครอบครัวอยู่ก็ไว้เลี้ยงครอบครัว ก็ให้ทานมั่งเล็กน้อย จั่งซั้นละ บ่แม่นให้บ่ให้เสียเลย นั่นมันสุดโพด หลายอย่างดอก แต่เว้าแนวมัน นั่นแหละ แต่ว่าพวกเฮามา จั่งว่าถามแต่ละคนนั่นแหละ ผู้ใดฮู้วันเกิดของเจ้าของเอง บ่มีไผฮู้ ที่ฮู้ได้ก็ว่าพ่อแม่บอก จักตรงบ่ตรง จักจริงบ่จริงพร้อมเด้ แม่นบ่ล่ะ บางคนก็จื่อหยังบ่ได้เด้ แต่กี้ สมัยแต่กี้ มันมีการไปแจ้งเกิดเนาะ ใหญ่ไป 4 ปี 5 ปี 7 ปี จั่งแจ้งก็มี แจ้งก็แจ้งตอนนั้นแหละ ว่าเกิดปีนั้นแหละ บางคนก็แจ้งเกิดพร้อมกันกับอันควายอีดอนออกลูกอยู่โพนคอย มันได้ 3 ปีแล้วไปแจ้งเกิดบัดนี้ เขาก็ถามลุง ลุง ลูกลุงเกิดวันไหน มื้อนั้นนะ ควายอีดอนออกลูกอยู่โพนคอยนั่นน่ะ จำบ่ได้บ่ ยังต้มน่องไปส่งแม่ใหญ่อันเคนอยู่ว่าซั่น ในทะเบียนมันสิไปรู้บ่ ควายอีดอนออกลูกอยู่หม่องใดเนาะ แถมสามารถบรรยายอีกได้ว่าต้มน่องไปส่งแม่ใหญ่เคน เขาก็เอาเลยโลด บัดนี้ก็มาบอกลูก เกิดวันที่เท่านี้ เกิดวันจันทร์ที่ 5 ปี พ.ศ. นี้ ก็เชื่อเลยแม่นบ่ เนี่ยมันบ่รู้ขนาดนั้นแหละ เนี่ย คนเฮามันบ่รู้ บ่รู้แต่เริ่มต้นแรกเลยเด้ บ่รู้แต่เริ่มต้นแรกเลยว่าเจ้าของเกิดวันอะไร เดือนอะหยัง ปีหยัง แม่นบ่ แท็กซี่ มึงฮู้บ่ เอา ตะกี้มึงก็เถียงอยู่เด้ว่าหยังสิบ่ฮู้เนาะ บัดว่าไผบอกมึง อ้าว เนี่ย ตีกลับทันที เห็นบ่นี่ พ่อบอกแม่บอก แม่นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละ บ่รู้ตั้งแต่วันเกิดพุ้น ไผก็ดี ก็เกิดเพราะความบ่รู้ว่าเกิดเป็นทุกข์ บ่รู้ว่าเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บปวดป่วยไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่งก็เป็นทุกข์ แต่คนบ่รู้จักทุกข์ รู้จักแต่สูน โมโห ถ้าว่าบ่ได้นั่นบ่ได้นี่ เป็นนำอีนั่น เป็นนำบักนี่ เป็นนำฝนตกโพด เป็นนำแดดโพด เป็นนำลมเกินไป เป็นนำรถบ่มา เป็นนำสารพัดที่เป็น หมายถึงโทษแต่ผู้อื่น โยนออกแต่ข้างนอกเลย นั่นแหล้ว บ่ได้เข้าฝึกเข้ามาข้างใน อย่างว่า คนบ่มีธรรม คนบ่ได้เคยได้ยินฟังธรรม บ่มีทางออกดอก มีแต่ทางเข้า ผูกเขา ผูกเขา ผูกจิตอาฆาต ปฏิฆะอาฆาต คนนั้นคนนี้ โทษต่างๆ นานาสารพัดโทษ โทษผู้อื่น บ่เคยโทษเจ้าของ นั่นแหละคือความบ่รู้ จั่งซั้นแล้ว เกิดมาแล้ว วันเกิดน่ะ คนอื่นบอกได้ แม่นบ่ แต่ว่าวันตายคนอื่นก็บอกไม่ได้ แม้ตัวเองก็ไม่รู้ แม่นบ่ล่ะ ไม่รู้ว่าจะตายเมื่อไหร่ นั่นจั่งซั้นเด้ นั่นแหละ ถึงบอกว่าเฮานั่นเอาธรรมเข้ามา เอาความจริงที่พระเจ้าสอนอริยสัจสี่ ปฏิจจสมุปบาทนี่แหละ ทุกข์เฮาก็ฮู้แล้ว คือสิ่งที่เฮาบ่อาจสามารถบังคับได้ บ่เป็นไปดังใจ กายก็บ่เป็นไปดังใจที่เฮาอยากให้มันเป็น ทุกข์บ่ล่ะ เจ็บปวดแสบร้อนบ่ล่ะ กระวนกระวายบ่ล่ะ บ่รู้เนาะ บ่รู้ว่าทุกข์ ถ้ามีธรรมแล้วสิรู้ สาเหตุแห่งทุกข์อยู่ไสบัดนี้ ความอยากตัวเดียวนั่นแหละ แม่นบ่ล่ะ หนทางดับทุกข์เด้นะ มรรคมีองค์แปดเป็นแบบใด ทุกข์ดับไป ดับแบบใด ทุกข์ที่มันดับ มันดับทุกข์ มันทุกข์ดับแบบใด บ่มีความอยากก็เท่านั้นเองเด้ล่ะ บ่มีความอยากก็สิเอาหยังมาทุกข์ คนเฮาบ่อยากก็บ่ทุกข์เด้ บ่อยากแล้วบ่เฮ็ดบ่หาเด้ บ่ได้จดจ่อ บ่ได้มีเจตนาในการหาเด้บาดนี้ สมมุติว่า พระอริยะเจ้าผู้เพิ่นอรหันตเจ้าไปแล้ว เพิ่นบ่ได้อยาก แต่ว่าเพิ่นเฮ็ด เพิ่นเฮ็ด เฮ็ดหยัง เฮ็ดเป็นตัวอย่าง นำทาง บอกทางไปในทางสัมมาเด้นั่นน่ะ เพิ่นขยันยิ่งกว่าคนที่อยากรวยซะด้วยซ้ำไป ขยันหยัง สร้างเป็นตัวอย่าง เฮ็ดตัวอย่างให้เห็น มีค่ากว่าคำสอนอีกนะ ลักษณะนั้น บ่ได้คือคนทางโลกๆ เขาเด้ แต่ว่ากูบ่อยากได้หยังดอก เดี๋ยวเบิ่งพฤติกรรมกัน เอาอยู่ว่าซั่น เถียงกันอยู่ว่าซั่น หาอยู่ว่าซั่นเนาะ เถียงกันกับเขา ขึ้นโรงขึ้นศาล ถกเถียง คนว่าอยากได้จริงๆ มันบ่อยู่จั่งซั่นดอกนะ เอาไปคิดพิจารณาเบิ่งเด้อ ผู้ใดว่าเจ้าของรู้ว่าเจ้าของเกิดวันใด มันจั่งสิได้รู้ความจริงซะมั่ง ว่าวันเกิดตัวเองแท้ๆ ก็ไม่รู้ แม่นบ่ล่ะ บ่รู้ ที่รู้ได้เพราะคนอื่นบอก แต่ว่าบอกนั้นก็ไม่รู้ว่าจะจริงหรือไม่จริง แม่นบ่ล่ะ จั่งแล้ว วันตายนี่ คนอื่นก็บอกเราไม่ได้ แม้ตัวเราเองก็ไม่รู้ เบิ่งขนาดนั้นแหละ เกิดก็ไม่รู้ ตายก็ไม่รู้ มันจึงพากันเที่ยวเวียนว่ายตายเกิด เพราะว่ามันมายึด ยึดหยังล่ะ ยึดตัวกูของกู ตัวกูก็คือร่างกายของเอง ความรู้สึกกู รูป เวทนา สัญญา สังขาร วิญญาณ เลยเอิ้นว่าตัวกู ของกู คือพอใจกับบ่พอใจในกู เนี่ย จั่งซั้นแหล้ว แม่นบ่ล่ะ จั่งซั้นแหล้ว บ่รู้เด้ มันคือบังคับได้บ่ล่ะ บังคับบ่ได้ สุดท้ายแล้ว ไอ้ตัวกูของกูที่เฮาเข้าใจ ที่มาหลงตัวเองว่าตัวเองมีนั่นมีนี่ เป็นนั่นเป็นนี่ บัดสิตายจากมัน เดี๋ยวเบิ่งมันทุกข์ทุรนทุรายเนาะ โสกปริเทวทุกขโทมนัสสุปายาสา อุ้ย ทุกข์คับแค้นใจคือหยังเด้ คนย้านตายเนาะ นั่นล่ะ โสกะแปลว่าโศกเศร้า โศกเศร้าอาลัยอาวรณ์ บ่อยากตาย บ่อยากตายเนาะ แล้วโสกปริเทวทุกขะเนี่ย อุปายาสาปิ รำพึงรำพันและอุปายาส โอ้ย ความนั่นความนี่ อุปายาสหมายถึง ลูกผู้นั้นก็บ่ทันได้ตั้งโตได้ ผู้นี้ก็บ่ทันได้ผัวได้เมีย หนี้ก็บ่ทันได้เบิด หลายอย่าง เดี๋ยว หรือว่าซังลูกใภ้ลูกเขย อย่าปันให้มันเด้อ แนวนั้นแนวนี้เด้อ ถ้ากูตายก็ว่าเด้ หังย้านตายอยู่หั่นแหละ นั่นแหละเอิ้นว่าโสกปริเทวทุกขะ อุปายาสาปิ อุปายาส รำพึงรำพัน จั่งซั้นแล้ว ตายกับความคิดแบบนั้นไปไสเอา นรกเพิ่นว่า ตายด้วยความคับแค้นใจมีแต่ไปนรกนั่นเด้ ตายด้วยความโลภ ยัง นี่แหละจึงบอกว่า ตัณหาราคะ มันไม่ได้แก่ชราตามวัย แม่นบ่ล่ะ นี่เด็กน้อยๆ บ่ทันได้มีตัณหาราคะปานใดเด้เนาะ มีแต่เฒ่าๆ ได้ตัณหาราคะแบบ แก่เลยแบบ เข้ากระดูกดำ แม่นบ่ล่ะตาสิน แม่นบ่เจ้าว่าเอา เอ้า คือมันเมล็ดพันธุ์พืชมันนี่แหละ เนาะ อันเด็กน้อยๆ เกิดมาใหม่ มันบ่ทันจักหยัง มันจะกินหยังกับเล่นเท่านั้นแหละ แม่นบ่ล่ะ แต่ว่าบัดใหญ่ขึ้นมาส่ำนี้ ตัณหาราคะเกิดขึ้น 15 16 ปีเกิดขึ้น 20 ปี 30 40 ปี 50 ปีเกิดขึ้น คือมันหนักเข้า หนักเข้า เพิ่มหลายขึ้น หลายขึ้นเด้ 100 ปีเต็มที่เต็มถังแล้วบัดนี้ ตายไปหาใหม่ แม่นบ่ล่ะ เปลี่ยนรูป เปลี่ยนร่าง เปลี่ยนนามตามกรรม คือการกระทำที่ตนเองทำไว้ เปลี่ยนภพ เปลี่ยนภูมิ เปลี่ยนชาติต่างๆ เกิดแล้วเกิดเล่า คำว่าชาติ บางทีก็ไปเกิดเป็นหมามั่ง งัวควายมั่ง หมูเป็ดไก่สัตว์เดรัจฉานสารพัดสัตว์ อู้ จักยามใดเด้มันสิได้ขึ้นนะ นรกมั่ง เรื่องเทวดาบ่จะเว้าปานใดดอก มันเปรียบกับเรื่องเขาโคกับขนโคเนาะ อยู่เบิ่งโลดคนบักหลายมันสิจักแม่มึงหยัง ในจังว่าสิ่งที่มีค่าและประเสริฐ เฮ็ดให้เฮาพ้นออกจากทุกข์ได้ก็คือธรรมะที่เพิ่นแสดงอยู่นี่แหละ พระพุทธเจ้าเฮาเป็นผู้ค้นพบ ซึ่งธรรมชาตินี่มีอยู่เป็นปกติ เพราะสิ่งนี้มีสิ่งนี้จึงมีนี่นะ เพราะมีจิตเจตนาในการกระทำ ถ้ามีความโลภ คิดใคร่ครวญปรุงแต่งไป อยากได้ไปปล้นจี้ฆ่าหรือหยังก็แล้วแต่นี่ เนี่ย เอิ้นว่ามันจึงมี อารมณ์เกิดแล้วภพก็เกิด หามันตายตอนนั้นเด้ ไปตกนรกมั่ง ไปเป็นเปรตมั่ง ไปเป็นเดรัจฉานมั่งเด้ จั่งซั้นตั๊ว คำว่าเพราะสิ่งนี้มี สิ่งนี้จึงมี บ่แม่นแค่ว่าอิมัสมิงสติอิทังโหติเด้ อันนั้นเพิ่นให้นัยยะหนึ่ง แล้วเฮาตีแตกออกไปเลย ว่ามีหยังเป็นหยังไล่แล้ว โหโธ่ หรือธรรมดาบ่เนาะ ถ้าเฮาไล่ของเฮาเองก็ 120 อย่างพุ้นเด้ เอา จั่งซั้นแหละ จั่งซั้น อันนั้นวิธีเฮาสิหยุดได้ก็อย่างที่แนะนำอยู่ตลอดนั่นแหละ ถึงว่ามันยากเด้ กว่าสิแนะนำให้แต่ละคน แต่ละคนเข้าสู่คำว่าปล่อยวาง เข้าสู่คำว่าสุญญตา เข้าสู่คำว่าอนัตตา เข้าสู่คำว่าสุญญตาวิโมกข์ นิพพาน ยากคือหยังเด้ แล้ว ถ้าเว้าแนะนำสั่งสอนให้ทาน ก็ว่าเว้าเข้าข้างเจ้าของเนาะ แม่นบ่ จั่งซี้ เพิ่นว่าให้ทานจั่งซั้น ให้ทานจั่งซี้ ก็ว่าเข้าข้างเจ้าของ บ่เข้าข้างเจ้าของ เข้าข้างหมาทางใดก็ เห็นบ่ ตัดสิน ซั่นตั๊ว นั่นคือความคิดเขา เฮาก็ด่าแม่งไว้ก่อนคือกันนั่นแหละ นั่นแหละ จะให้ทาน บ่แม่นว่าแต่ให้ทานหมู่ภิกษุสงฆ์องค์เจ้าดอก คนธรรมดาทั่วไป มีศีลบ่มีศีลก็เฮ็ดไปโลด เพราะการให้ทานเป็นสิ่งดีอยู่แล้ว เป็นบริขารแห่งจิต คำว่าบริขารแห่งจิต รู้จักบ่ คิดแต่สิให้ เอิ้นบริขารแห่งจิต มันเป็นการกุศโลบายในการส่งอารมณ์อันเป็นกุศล เรียกว่าเป็นบริขารจิต นั่นแหละบริขารจิต จิตคิด ให้มันเกิดความคิดในการที่จะให้ ที่จะทำให้เกิดกุศล เอิ้นว่าบริขารจิต เฮาบ่เว้าซื่อๆ เด้ พุทธวจนะอันนั้น เฮาเว้าความที่มันง่ายๆ นี่โลด เพราะเฮาบ่ได้อ่านหนังสือมาแปลให้ฟัง เอาประสบการณ์ที่กับรู้กับเห็นของเฮาเองเลยเด้ นั่นแหล้ว การให้เป็นการสื่อสารที่ดีที่สุดของหมู่สัตว์ทั้งหลาย คือว่าเฮาให้ทานหมาเนี่ย หมาก็ฮักเฮาเด้เนาะ จั่งซั้นล่ะ คนก็เหมือนกัน สัตว์ต่างๆ ก็เหมือนกัน เป็นการผูกมิตร เนี่ย ก็เลยเอิ้นให้ทานบัดนี้ แต่ให้ทานคือการสละความเห็นแก่ตัวของเจ้าของ ที่เข้าใจว่าเป็นของเจ้าของ ที่เข้าใจว่ามันเป็นของกู เฮ็ดจั่งใดมันสิสละออก การให้ทานที่บ่เข้าไปยึดว่าอันนั้นก็ของกู อันนี้ของกู ก็ต้องบ่หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น โลกๆ อยากว่าโลกๆ อยากเป็นตำรวจ อยากเป็นทหาร อยากเป็นพระราชากษัตริย์ อยากเป็นเศรษฐี อยากเป็นจักรพรรดิ หมู่นี้ นี่โลกๆ เบิด จักบ่ล่ะ อยากเป็นพระเจ้าแผ่นดินประเทศราชจั่งซี้ นี่โลกๆ แต่ให้ทานว่าขอเป็นปัจจัยพระนิพพาน อันนี้บ่เป็นโลก เป็นโลกุตระ อันนี้ จั่งซั้น ให้เป็นปัจจัยหรือให้เป็นบันได ให้เป็นทางก้าวข้ามขึ้นสู่ความปล่อยวาง อันคนละอย่างกันอยู่ นั่นแหละ บัดนี้ คนที่ทานโดยบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่แลกของ ว่าง่ายว่าบ่แลกความร่ำความรวย บ่แลกความป่วย ความเจ็บ ความปวด บ่แลกความตาย บ่แลกว่าสิให้เกิดภพใดชาติใดก็ว่าอดอยากใยมีเด้อ บ่หาแต่แลกมันดอก แต่ของให้แท้ๆ มันก็มาเป็นของเจ้าของคือเก่าล่ะ มันบ่พ้นก็ดี นั่นแหละ ให้ทานโดยบ่หวังผลในทาน บ่มีจิตพันผลทางทาน คนพวกนี้เนี่ย เว้าเฉพาะคนพวกนี้ตายแล้วก็ไปสู่พรหมโลก พรหมกายิกา สิ้นกรรม สิ้นฤทธิ์ สิ้นอายุของเขาก็เลื่อนขึ้นไปข้างบนต่อเด้ เพราะว่าจิต ความคิดของเขาบ่ได้มันผูกพันในความร่ำความรวย ความอยากสวยอยากหล่อ ความอยากเป็นนั่นเป็นนี่เด้ ขึ้นข้างบนเลยไป 2 3 4 5 6 7 8 9 จนว่าถึงนิพพานเลยเด้พวกนี้ ให้ทานแบบนี้ นั่นแหละทานที่มันถึงนิพพาน คือทานแล้วไม่ได้ยึดว่าเป็นเจ้าของ เหมือนคนมาสร้างกุฏิไว้น่ะ อันนี้ก็ของกู อันนั้นก็ของกู บ่อยากให้ผู้ใดอยู่เด้ เนาะ มันบ่ได้ขาดออกเด้นั่น จักว่าล่ะ พวกยังหวงของเจ้าของอยู่เนาะ จั่งซั้น ถ้าผู้กูฮัก ถ้าผู้ถือกัน มันได้ดังใจกิเลสเจ้าของเนาะ อยากให้เขาอยู่ แม่นบ่ แต่ผู้กูซังมันผิดใจกู กูบ่อยากให้อยู่ นั่น มันวางกลางเป็นอยู่บ่ล่ะ ว่าจั่งซี้ จั่งซั้นแล้ว จูดถิ่มมัน เนี่ย เอิ้นว่าทานเนี่ย มันยังหวงอยู่เด้นั่น หลายๆ คนมาอ้าง อันนั้นก็กูเฮ็ด อันนี้กูเฮ็ดเด้ แม่นบ่ แล้วมันบ่ขาดเด้นั่น มันบ่เป็นบริขารจิตที่สละความเสียสละ สละออกสิ่งที่เป็นกุศล แล้วก็เป็นไปในหนทางที่ถึงความปล่อยวาง เรียกคำว่าบริขารจิต เรียกว่าละ ให้จิตมันเป็นเองของมันน่ะนา เอิ้นจั่งซี้ มันลึกซึ้งคือหยังเด้คำนี้ นั่นแหล้ว มันเป็นเอง ให้แล้วเฮาบ่สนใจเลยเด้ว่าเขาสิเอาไปเฮ็ดหยัง แม่นบ่ล่ะ นี่มันเลยเป็นบริขารจิตแบบให้แล้วเฮาบ่สนใจว่าเขาสิไปเฮ็ดหยัง หรือคนผู้นั้นชั่วเลวหรือดีแบบใดก็ซ่าง ให้นี่ขาดลืม ให้แบบลืมเลย มันบ่ได้มีว่าความหวังผลเลย มันต้องลืม แม่นบ่ล่ะ และให้ทานแบบนั้นก็ถึงนิพพาน แต่ว่าคำว่าศีลมันก็เริ่มต้นแรก คือตะกี้เฮาก็บ่ฮู้จัก เฮาเลยมีความสมาทานไตรวิรัติเนาะ สมาทาน ขอจากพระสงฆ์องค์เจ้า สมัยตะกี้ก็ขอจากหมู่ฤๅษีชีไพร หรือพระปัจเจกก็บ่ได้ขอดอก ลาวบ่สอนไผอยู่แล้ว แต่ฤๅษีสอนเด้ โดยเฉพาะฤๅษีโพธิสัตว์จั่งซี้นะ บอกอานิสงส์นั่นนี่อยู่ นั่นแหละ บัดนี้หลังจากขอ คำว่าขอนี่ เพิ่นก็แค่บอกแนวทาง บอกอานิสงส์ว่าผู้ใดไม่เบียดเบียนรังแกข่มเหงหมู่สัตว์ทั้งหลาย ทั้งคนและสัตว์เดรัจฉานนั่นแหละ ก็เป็นผู้ที่มีอายุยืน เป็นผู้มีรูปร่างสมบูรณ์ แม่นบ่ล่ะ เป็นผู้บ่พิกลพิการก็ว่าไป บ่ค่อยมีโรคนำหั้นนะ เสร็จแล้วผู้ใดบ่ลักทรัพย์ที่หาบ่ได้ก็นี่ก็ว่าไป บอกในทางดีและบอกในทางร้ายด้วย แต่ผู้ใดรักษาบ่ได้ บ่สามารถทำได้ก็ลงไปสู่อบาย แต่ผู้ใดรักษาได้ไปสู่สุคติ เนี่ย จั่งซั้นแหละ ต่อมาถ้าเฮาบอก ถ้าเฮารู้แนวทางในการฝึกหัดปฏิบัติตนแล้ว มันก็สามารถ เพิ่นสิไปตั้งใจในการงดเว้นของเจ้าของได้ เห็นบ่ล่ะ เนี่ย ทีแรกเฮาบ่รู้ เฮาเลยไปขอ เรียกว่าสมาทานตวิรัตนี่ ไปขอจากพระ นั่นแหละ พระเพิ่นก็บอกหนทางให้ สีลัง สุคะติง ยันติ ตัสมา สีลัง วิโสธะเย แม่นบ่ล่ะ จั่งซั้นตั๊ว บัดนี้เขาเจ้าบ่แปล เพราะว่าเขาเจ้าก็แปลบ่ได้นำ แม่นบ่ล่ะ ตัสมา สีลัง วิโสธะเย ว่าไปซื่อๆ นี่แหละ พวกขอก็ขอมั่วๆ ขอก็บ่ได้ตั้งใจรักษาดอก นั่นแหละ เฮาจึงบ่ค่อยให้ศีลกับไผ ให้แต่กับฮิปโป ขอไปเฮ็ดหยัง ถ้าขอแล้วบ่เฮ็ด เสียสัจจะ แม่นบ่ มันบ่ธรรมดาเด้ คำว่าสัจจะนี่มันเป็นบารมีอย่างยิ่ง อันเป็นเครื่องหนุนส่งให้สำเร็จทุกอย่างได้เลยเด้ มันธรรมดาเด้ ทุกอย่างโดยธรรมนี่แหละ สำเร็จสัพพัญญุตญาณ เป็นการที่ยิ่งยวดด้วยซ้ำ สำเร็จอรหันตสาวกหมู่นั่นแหละ นั่นแหละ มันเป็นบ่ธรรมดาบ่ เฮาจึงบ่ค่อยไปงานนั่นงานนี่ ซังเขาขอ ขอแล้วก็กินเหล้าพร้อม เล่นการพนันพร้อม ทั้งขอทั้งกิน พวกฟักแล้วก็โปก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  เอาหัวปลาดุกมาทุบปัวปัวอยู่นะ แน่ คันสิขอไปเฮ็ดหยัง จั่งซั้นแหละ เลยบ่ให้ ย้านเขาเสียสัจจะ เขาบ่เฮ็ดไปตามความเป็นจริง แล้วเขาก็เสียความซื่อสัตย์แก่ตัวเองพร้อม สัตยะ แปลว่าซื่อสัตย์แก่ตัวเอง คนพวกนี้บ่มีความซื่อสัตย์ต่อตัวเอง เมื่อบ่มีความซื่อสัตย์ต่อตัวเองแล้ว อย่าหวังว่าสิมีความซื่อสัตย์ต่อผู้อื่น เรียกว่าสัจจะ เข้าใจบ่ล่ะ จั่งซั้นแหละ ก็เลยว่า โอ้ ตั้งเอาเองโลด อย่ามาอันนั้นอันนี้เถาะเนาะ เขาเจ้าก็บอกก็สอนมาหลายคนนั่นแหละ แล้วเฮาเลยบ่ค่อยให้ เพราะว่าเฮาบ่มี เห็นบ่ สิเอาไสมาให้ก็มันบ่มีแหมเนาะ มันบ่ได้มีเด้ ความคิดเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สิน มันบ่มี บ่มีเลย โล่งโปร่งไปเบิด จั่งซั้นแล้ว นั่นแหละ ส่วนสิแนะนำคนให้เข้าสู่พระนิพพานได้นี่ธรรมดาบ่ ทานก็บอกอานิสงส์สารพัด มันหลายคือหยังเด้ อานิสงส์ต่างๆ เฮาสิไปจิกจิกจิก ปกิณกะ แยกย่อยจุกจุกจิกจิก ทานเทียนมีอานิสงส์หยัง จั่งซี้ สิไปเว้าเบิดติ มันหลายกะด้อ ทานดอกไม้เด้ ทานน้ำหอมของหอมเด้ เห็นบ่ล่ะ มีบ่แท็กซี่ ทานดอกไม้ของหอม ก็มีตั๊ว ทานน้ำหอมมีบ่ ก็มี หังบ่แม่นให้เอาพระไปทาเด้ บ่แม่นเอาพระทาเด้ มื้อนั้นเขาส่งหยังมาวะ เปิดกล่องออกมา หยังกะ พุ้นเด้ มันเป็นภาษาอันญี่ปุ่นพุ้นเด้ เขาส่งมาให้ ปะ มันเป็นหยังวะ กูแปลเบิ่งกันหน้าว่า ใช้ปะทุนผิวลูบไล้ ทำให้ผิวอ่อนนุ่ม ยังผิวเยาว์วัย ว่าซั่น โอ้ย มึงส่งให้กูหยัง อยากหัวตั๊วบัดนี้ เทื่อหนึ่งก็ส่งยาเนาะ ยาบำรุงครรภ์ ว่าซั่น ทำให้มดลูกเข้าอู่เร็วเด้ แหม มึงบัดนี้กู อยากหัวนั่นตั๊ว ส่งยาบำรุงครรภ์มาก็มี ส่งนี่แหล้ว เครื่องสำอางมา เอาด่าเขาเรื่องเครื่องสำอาง บ่แม่นให้ส่งมาให้ มื้อวานนี่แหม โอ้ สิแพงเติบอยู่ ของญี่ปุ่น จักยี่ห้อใดแล้ว อุอะอะ มันน่ะ แหม มึงว่า เบิ่งฉลากมันก็บ่มี มาตลอดเลย จั่งซั้นแหล้ว บ่แม่นว่าให้พระมาใส่ดอก พวกน้ำหอมนั่นน่ะ เพิ่นเอาไปลูบตามพระเจดีย์ สถูปเจดีย์ต่างๆ สถูปเจดีย์ศรีมหาโพธิ์ต่างๆ หมายถึงต้นไม้ อันเป็นเครื่องตรัสรู้ บางอย่างเฮาก็บ่มีเครื่องสิถวาย เฮาก็เลยมีอันเป็นวัตถุทาน วัตถุแบบนั้น เข้าใจบ่ล่ะ บ่เขาเจ้าเอาน้ำหอม เอาแป้งมาใส่ในน้ำ แล้วก็ไปรดน้ำพระพุทธรูปน่ะ แม่นบ่ล่ะ บางคนก็เอาไปรดน้ำพระเจดีย์ ล้างเจดีย์ บางคนก็เอาไปเฮ็ดเครื่องระลึกนึกถึงพุทธเจ้า คือต้นโพธิ์นั่นแหละ อันนี้ก็มี ก็ได้ บ่แม่นเอาให้พระถูพระทา พระคนเพิ่นบ่ได้ใช้เด้แนวมันนั่น จั่งซั้น ก็ได้อยู่ บูชาด้วยดอกไม้ของหอม ก็มันมีแค่นั้น ก็เฮ็ดไปตามนั้น จั่งซั้น แต่คำว่าบูชามันก็แปลว่าหลายอย่างกะด้อเนาะ บูชาแปลว่ายินดีกระทำตามด้วยความเคารพ ยินดีกระทำตามด้วยความเคารพนับถือ ฟังดีๆ เด้ บูชาเนี่ยแปลว่ายินดีกระทำตามด้วยความเคารพนับถือเด้ นั่นแหละ คือจั่งปูชาจะปูชนียานังนี่แม่นบ่ซั่น บูชาบุคคล บุคคลบูชา มีพุทธเจ้าเป็นต้น ก็เลยทำตามด้วยความเคารพนับถือ ซั่น ทาน อันนี้ก็เป็นทาน โอ้ย หลายกะด้อ สิเว้าเรื่องทาน ทานดอกไม้ของหอมก็มี ทานน้ำ ทานข้าว ทานที่อยู่อาศัย อุ๊ สารพัด ยานพาหนะต่างๆ ทานฮ่ม ทานหมวก มันมีเบิดตั๊ว หลายอย่างอยู่เด้เรื่องนี้ บางคนย้านพระพุทธรูปฮ้อน สมัยตะกี้มันมีเด้ในพระไตรปิฎก เลยไปสานหมวกก้านตาลใส่ให้เพิ่นก็มี ซุมื้อนี้ก็มี เห็นบ่ เขาพระหลวงพ่ออิหยังใส่แว่นตาดำ ย้านเพิ่นแสบตามั้ง เลยหาแว่นตากันแดดไปใส่ให้ โอ้ย เฮ็ดไปเบิดเนาะ แต่ว่าก็บ่แปลกบ่ผิดดอก เฮ็ดไปเถอะ ถ้าทานเสียงร้องเสียงลำมันก็ยังทานได้ เข้าใจบ่ล่ะ มีเด้คนมาร้องมาลำ เขามีแนวนั้น สิ่งที่ดีสูงสุดของเขาว่าเป็นดีแล้ว เขาอยากถวาย แม่นบ่ล่ะ จั่งซั้นแหละ ในสมัยพุทธกาลก็มีเด้ จั่งซั้น ลำมันน่ะ ก็เพื่อรักษาศรัทธา เพื่อให้เกิดความศรัทธา เพิ่นก็ฟังให้ ลางเทื่อเพิ่นก็สอยนำพู้นละ แต่ว่าหลวงตาบัวได้สอย สอย สอย แต่สินเจ้าเคยยินบ่ สิสอยให้ฟัง นั่นแหล้ว เขาเจ้ารักษาศรัทธา บุคคลที่บ่มีศรัทธาก็เกิดศรัทธาขึ้นมา บุคคลที่ศรัทธาอยู่แล้วก็มีกำลังมากขึ้น ก็ถือว่าสิแนะนำให้แต่ละคนเข้าใจได้ เรื่องทาน เรื่องศีล เรื่องเนกขัมมะ หุย ธรรมดาบ่ ที่มาเว้าหยังส่ำอัน แต่ว่าจอบ แต่ว่าเว้าบ่ม่วนอยู่นี่ ม่วนแม่ง กูก็เฮ็ดให้แนวมันม่วนให้เด้ ก็ไปฟังเอาติล่ะ เพลงกูก็เฮ็ดให้อยู่ เนาะ แต่สิน จักเต้นก็เต้น จักร้องก็ร้องติ แรปเตอร์กูก็มี ฮิปฮอปกูก็มี มีซุเพลงตั๊ว ร็อกกูก็มีตั๊ว เนาะ แท็กซี่ มันมีทุกแบบเด้ ยังแต่เฮฟวีเมทัลนั่นเด้ มันฟังบ่รู้เรื่อง เฮ็ดแม่งเบิดซุแนวล่ะ นั่นแหละ เฮ็ดเบิดทุกอันไป อันใดก็ตาม มัน เดี๋ยวเขาสิว่าผิดอีกว่าอีกล่ะเนาะ ดูความบันเทิงมันก็ผิดตั๊ว ดูแล้วสลดใจมันบ่ผิดเด้ มันถูกเด้ พระโมคคัลลาภาษาลีมันก็เบิ่งหนังเบิ่งหมอลำนี่แหละ แต่เว้าสมัยตะกี้ก็ดีว่าล่ะ เบิ่งเขาแสดงเวทหน้าเวทีเด้ล่ะ เดี๋ยวก็ไห้ เดี๋ยวก็ฮ้อง มื้อนั้นจักเป็นอิหยัง บ่ตบมือไปนำเขา แต่ตลกก็ดี สลดใจเสย บทเศร้าก็บ่เศร้านำเขา บทตลกก็บ่ตลกนำเขา นั่นจั่งซั้นแหละ ดาบกลองโค้งฉัน เรียกว่าคันธประสาท เพิ่นก็ใช้อยู่แล้ว บางทีเพิ่นก็แต่งให้คนไปขับเสพา โต้กับโต้กันพู้นตั๊วเนาะ คนบ่รู้จักลึกซึ้งปานนั้นดอกว่า จอบก็เอาแต่ว่ากูเว้าบ่ม่วนนั่นแหละ ม่วนแม่ง กูเฮ็ดแนวม่วนให้ ไปฟังเอาบัดนี้ เอาจั่งซี้ พยายามที่สิเฮ็ดให้คนสะเทือนใจในความจริงของชีวิตเจ้าของ คือถามนั่นแหละ มีผู้ใดฮู้วันเกิดเจ้าของบ่ เข้าใจว่าเจ้าของฮู้เนาะ มีโพด เป็นหยังสิบ่ฮู้ ว่าเด้ บัดถ้าเฮาถามนำเข้าไปอีก ไผบอกคือฮู้ พ่อกับแม่ ปู่ย่าตายาย หรือพี่น้อง หรือหมอพยาบาลบอก แม่นบ่ล่ะ แต่สิยอมรับความจริงบ่ล่ะบาดนั่น ถ้าคนยอมรับความจริง เริ่มได้สัจจะ เริ่มมีสัจจะเด้ คนยอมรับ จักบ่ล่ะ โอ้ มันแม่นความเพิ่นเด้ ถ้าพ่อแม่บ่บอก กูสิรู้บ่ แต่ว่าสิเกิดมื้อนั้นจริง วันที่เท่านั้นจริง ปีนั้นจริง ก็บ่แน่อีกเนาะ ก็คือเว้าหั่นแหล้ว 5 ปีแล้วจั่งไปแจ้ง แจ้งก็แจ้ง หากะเกิดนั่นแหละ แม่นบ่ซั่น บางทีก็หลง แจ้งบ่ถืกมื้อ อันนั้นนี่เขาเอาเลยเด้ แต่ว่ามันเป็นสัญลักษณ์ซื่อๆ นั่นแหละ บัดนี้ แต่วันเกิดก็ยังมีผู้บอกได้เนาะ แต่วันตายนี่ติ ผู้อื่นก็บอกบ่ได้ เจ้าของก็รู้บ่ได้แหม นั่นน่ะ เป็นจั่งซั้นแหละ สิว่าให้นำต่างๆ นี่เข้ามาคิด อู้ย ภาษาเกิดมาหากินซ้ำตายหน่อย ไผก็เลย อย่าอิหยังกะด้อกะเดี้ยหลายเถาะเนาะ เจ้าสิตำแหน่งหยัง อาชีพหยัง เจ้าสิถือยศถือเกียรติศักดิ์ศรีก็ถือไปตายนั่นแหละ อันพวกถือไปตายมีแต่ลงนรกเบิดนั่นแหละ จักบ่ล่ะ ถือตำแหน่งว่ากูใหญ่ มึงฮู้บ่กูเป็นไผ ไปถามยมบาลพุ้น มึงอยากรู้ ฮู้แน่ บัดนี้ขึ้นเบิดภาพนั่น มันธรรมดาเด้ ตั๋วเขาบ่ได้เด้ ขึ้นเบิด มันออกจากความคิด จักว่า จิตเป็นผู้สั่งสม จะไปตั๋วเขามันบ่ได้ดอก ความคิดมันฉายภาพออกมาแล้ว นั่นแหล้ว โลกมนุษย์มันบ่มีเด้ แนวอันจับผิดจับความคิดกันได้ บ่มีเด้ แต่ว่าโลกเทวโลก อันโลกที่สองนั่นน่ะ มีล่ะ มีก็มีเจ้าของเองนั่นแหละ เป็นผู้บันทึก เขาบ่ได้บันทึกดอก บัญชีหนังหมาบ่มีดอก นี่บัญชีเจ้าของเองที่บันทึก บุญบาป เป็นอยู่ในเจ้าของเอง มันอยู่คนละกระเป๋าอยู่แล้ว แต่ว่าให้แต่ละคนถามเจ้าของ จริงหรือบ่จริง พวกเจ้าสิยอมรับบ่เด้อ มีผู้ใดฮู้วันเกิดของเจ้าของบ่ ก็ตอบให้ว่าบ่มีผู้ใดรู้ดอก ที่มันรู้เพราะว่าหยัง พ่อกับแม่บอก พยาบาลบอก บางคนก็ออกลูกแม่ตายไปเลย แล้วแม่เลยบ่ได้ออกก็มี เห็นบ่ บางคนก็พ่อตายก่อนสิออก แม่ก็ตายไปพร้อมบ่รู้ก็มี ก็เลยว่า ปู่ย่าตายาย หรือญาติพี่น้อง หรือบุคคลรู้จักบอก จึงรู้ได้ว่าเกิดวันนั้นวันนี้เนาะ แต่สิตรงหรือบ่ตรงนั้นก็อีกแบบหนึ่งเข้าไปอีก คนซับซ้อนเข้าไปอีก แต่ว่าที่แน่ๆ เนี่ย ทั้งๆ ที่ตัวเองเกิดแล้วรู้เรื่องแล้วนี่ ก็ไม่มีใครบอกวันตายได้ แม้กระทั่งตัวเองเนาะ แล้วเฮาสิสลดใจบ่ล่ะ บัดนี้ แล้วเฮาสิฟ้าว คือเฮายังสิประมาทอยู่บ่ ในการสร้างบุญกุศลใส่ตัวเองเด้ สร้างบุญก็เป็นของเจ้าของเด้ บ่แม่นเป็นของเพิ่นเด้ คือเว้าอยู่เรื่อยๆ นั่นแหละ สร้างศาลาซอยอาจารย์ก่อนว่าซั่น สร้างเอาเองโลด จะมาซอยข้อยเนาะ ข้อยมันพอแล้ว มันล้นเหลือแล้ว ว่าล่ะ จ่ายค่าน้ำค่าไฟซอยอาจารย์ บ่ต้องซอยข้อยดอก จ่ายซอยพวกเจ้านั่นแหละ นั่นแหละ เจ้าของเป็นผู้เฮ็ดเอง เจ้าของเป็นผู้ได้เอง นั่นความว่าติดปากเนาะ เฮ็ดคือเจ้าของเก่งอยู่ มันสิซอยเฮาเนาะ เห็นบ่จั่งซี้ ฝันว่าเจ้าของมีทุกอย่างยังสิมาซอยเฮา เอาคิดดีๆ นะ เจ้ามีทุกอย่างบ่ จั่งสิมาซอยข้อยเนาะ บ่เป็นตาซังบ่ ตาซังก็กินขี้ดัง ถ้าเครียดหลายก็ผูกคอตาย เขียนจดหมายบอกพร้อม จั่งสิเชื่อเนาะ ปานว่าเจ้าของมีทุกอย่างเว้ย ของเฮาก็แปลกๆ แพงๆ อยู่แล้วเนาะ บ่ต้องมาซอยข้อยดอก ด่าเขาพร้อมเด้ ตัดสิน สร้างกุฏิซอยอาจารย์ ว้าย อย่ามาซอยข้อย สร้างให้เจ้าของหั่นวะ ก็แม่นอีหลีตั๊ว แม่นบ่ล่ะ สร้างก็เป็นของเจ้าของ ปานว่าเพิ่นมีทุกอย่างเว้ย สิซอยก็ได้ทุกอย่าง นั่นแหละ จะมาจำกัด หลายๆ คนที่ทานมา จะมาจำกัด มันบ่แม่นบริษัท จักบ่ล่ะ อันนี้ค่าไฟ มันขี้คร้านแยก จักบ่ อันนี้ค่ากระเบื้อง อันนี้ค่าปูน อันค่าสังกะสี อันนี้ค่าไม้ จะมาเน้น จะปากเอาใส่กล่องข้าวโลด โอ้ย อันนี้จ่ายค่าน้ำค่าไฟก่อน หูย มันสิค้านแยกได้ จักของไผเป็นของไผเนาะ นี่คือความจริงอันหนึ่งเด้อ บ่ได้เว้าเล่นๆ เด้ เพิ่นสิค้านแยกเด้ บ่ตรงตามเจตนาของผู้ให้ทาน ผิดอีก แม่นบ่ล่ะ แล้วจั่งฮ้ายไว้อยู่ โอ้ย รวมๆ กันโลด สังฆทานโลดแล้วตั๊ว เพิ่นจะไปเฮ็ดหยังก็ซ่างเพิ่นเป็นหยังเดี๋ยวนี้เนาะ อันนี้มาค่าน้ำค่าไฟ ค่ากระเบื้อง ค่าสังกะสี ค่าอิฐหินปูนทราย เอ้า อยากสิหมั่นแยกบ่วะ บ่หมั่นเด้ ยัดลงไปในกองข้าวหั่นโลดเด้เฮา ผู้ใดสิโอนก็โอนมา จั่งซั้นแหล้ว อันนี้บอกให้ทุกคนรู้ว่า ให้มันเป็นสังฆทานซะ ถ้าสิเจาะจงก็เจาะจงบุคคล หรือสิเป็นสังฆทานก็แล้วแต่อันนี้ แต่ว่าอย่าไปว่านี่ค่าน้ำ อันนี้ค่าไฟ มันค้านแยก อันนี้เป็นจริงเด้นี่ ใช้เงินบ่ตามเจตนาของเขาเจ้า คนใช้ได้ผิด จั่งว่าล่ะ จั่งซั้นแล้ว เลยบอกซะหม่องนี้ บ่ให้แยก ปุ้มใส่นำกันโลด อิหยังก็ซ่างอีแม่งดอก อันเติมน้ำมันสิบ่ให้เฮาเติมจักเทื่อบ่เดี๋ยวนี้ เนาะ ของเฮาเติมอยู่ตลอด เอาโลดเว้ย อันนี้ค่าน้ำมันก็บ่บอกเฮาจักเทื่อ ค่าน้ำค่าไฟ สังกะสีกระเบื้อง แม่นบ่ แม่นบ่แท็กซี่มึงว่า อันนี้ค่าน้ำมันก็บ่ว่าให้จักเทื่อ ค่าซื้อน้ำมันพืช ซื้อบักพริกก็บ่ว่าแหม ซื้อกระเทียมก็บ่ว่าให้เฮา ซื้อหมูก็บ่ว่าเว้ย มันก็สองมันซื้อซุมื้อแนวมื้อนี้บาดนี้เนาะ แต่พริกกระเทียมหอมผักก็บ่เว้า อันนี้ค่าผักก็บ่ว่าเว้ย แม่นบ่ล่ะ เอาบาดนี้ ให้ตั้งแต่ค่าน้ำค่าไฟ ค่าน้ำค่าไฟ กระเบื้อง อิฐหิน ปูน ทรายเนาะ จั่งซี้เด้ ซื้อหลอดไฟบ่ได้เด้ ถ้าจ่ายแต่ค่าไฟ ซื้อหลอดมันบ่ได้ พวกนี้ จั่งซั้นแหล้ว ลางเทื่อเขาก็ซื้อถุงมือ เขาซื้อถุงมือแหน่ จะผูกขาดคักหลาย ซื้อหมากจก ซื้อเสียม ซื้ออิหยังหลายอย่างนั่นแหละ ก็เลยบอกไว้ พวกเจ้าทานก็ทาน มันเป็นสังฆทาน มันเป็นของกลาง เพิ่นสิเอาไปเฮ็ดจั่งใดมันก็ได้ อยากซื้อหมูมาฆ่าก็ซื้อ พระเฮาผู้ใดคั่วหมูเป็นวะ มันแพงปานนี้ ซื้อทีละ 14,000 15,000 กูซื้อมาฆ่าเอาเองแม่งซะบ่ ยินข่าวว่าผู้ใดเนาะ คั่วหมูเป็น พี่สาธิตบะ มันแพงเว้ย ห่วย กันนั่นจับผู้ใดขาซะติ ก็ตัดสินเป็นผู้พาหาเลาะซื้อเอา ซื้อหมูมาขายเอง มันแพง โอ้ย ความคิดมันก็ตลกเนาะ มันก็หัวซั่นตั๊ว โอ้ย เดี๋ยวนี้ก็คิดไว้ กูเว้าเนาะว่า มันก็หัวซั่นตั๊ว หมูมันแพง มันว่า ความคิดเด้นี่ ไม่ มันซื้อเป็นโตเด้ ซื้อละ 14,000 15,000 เนาะ ซื้อมาขายเองเป็นหยัง มันเป็นอยู่ผู้เดียวนั่นแหละ เลยมาเว้าให้ฟัง เพราะเขาบ่เก็บหยังจักอย่าง เทแม่งออกเบิดนั่นแหละ บ่เก็บเด้ บ่เก็บไว้ในใจเด้ ซื่อๆ มันก็คิดขึ้นมาก็อยากหัวเว้ย ก็ยิ้มๆ ดอกว่าบ่หัวดอก จักหน่อยมันสิได้เอาไปปัวคือยายอันนั้น กลับมาแล้วบ่ เอามาแล้วบ่ นั่นแล้ว จะเพิ่งพยากรณ์ตัวเองว่าตัวเองมารู้ เห็นบ่มันฟ้อนอยู่นั่น จักว่าได้หยัง โอ้ยเนาะ จะว่าเจ้าของเป็นอรหันต์มันสึกก็ยังเว้าอยู่ อรหันต์เกิดขึ้นแล้ว ซั่น พูดไปเฮ็ดงานก่อสร้างอยู่ แนวนั้นแล้ว จะจักเป็นอีหยังดอก อยู่ซื่อๆ โลด อยู่ในฮูดังนั่นโลด แนวบอกให้ จะพยากรณ์ตัวเองว่าเป็นนั่นเป็นนี่ บ่ต้องเป็นหยัง แล้ว อยู่กับรู้สึกตัวนี่พอ เห็นบอกว่าผู้ใดเว้าผู้นั้นเป็นนั่นเป็นนี่ มันจะไปศรีธัญญาโลด แนวมื้อนี้ แต่เฮารู้ เฮาฮู้จักกันแล้ว เฮาก็เข้าใจกัน เข้าใจบ่ล่ะ ให้ดูแลรักษากัน บ่โกรธเกลียดเคียดแค้นกันเด้ ก็ฮู้จักอยู่ตั๊วว่าลาวเป็นบ้า หรือพวกเจ้าสิบ้ากว่าสองเท่าติ เนาะ อีหลีนั่นแหล้ว ก็ฮู้แล้วก็ประคองดูแลซึ่งกันและกัน ซ่างมันตายจากกันหนึ่งเด้ล่ะ แล้วมันก็เป็นเครื่องทดสอบทดลองใจเจ้าของนำเด้อ ว่าความรู้สึกเฮารังเกียจบ่ คนรังเกียจคน อุ้ย สูนคือหยังนี่เด้ ซังคือหยัง ปานว่ามึงดีคักแต่ว่าอีห่านี่โลดเด้ เนาะ มันวืบเข้าหัวใจเลยเด้ เวลาว่าซัง รังเกียจ ย้านติดโรคนำผู้นั้นผู้นี้ ซังคัก มึงบ่เป็นโรคติ มึงบ่ป่วยตายบ่ วืบเข้ามาโลด สลดหดหู่ รังเกียจเลย รังเกียจ มันเป็นคนที่มีใจน่ารังเกียจ นั่นแหละ คนจั่งซี้ พวกเจ้าก็คือกันเด้อ ดูแลรักษากันไป ซ้ำตาย หรือว่ามันมีอีหยังเด้ เนาะ จั่งซั้นแหละ ครับ ก็ฮู้ตัว ไปหาหอบเสื้อผ้าคน เบิดทุกคน เอาละบ่ กองจูนพูนไว้ หน้ากุฏิเจ้าของ ซึ่งเป็นอีหยัง เป็นจั่งนั้นแหละ เวลามันหลอนมันก็เป็นจั่งซั้นแหละ ลาวบ่กินยา ลาวขาดยา ลาวป่วยทางประสาท มันเป็นหยัง เจ้ายายตุตะนี่ก็ป่วยทางประสาทคือกันเด้ ประสาทหาจากใดนั่นนี่คนนี่นั่นก็เลย แล้วมึนๆ เด้ยายตุตะ บอกยากยาก บอกบ่ฟังความอยู่ บอกว่าอยู่กุฏิเจ้าของ อย่าสะหล่อสะแหล่แล่นไปหาผู้นั้นผู้นี้ ก็ยังแล่นไปอยู่ ขี้ร้ายก็ขี้ร้าย ว่ามันผู้ใดอยากเว้านำเด้นั่น แต่ตุตะนั่นนั่นมียิ้มอยู่นั่น จั่งซั้นแหล้ว บ่เป็นบ้า ทำท่าเป็นบ้าเด้อันนี้ เนาะ สิบ้าอีหลีเด้ สิบอกให้ หลายอย่างที่เฮาบ่รู้นะ บ่รู้ตั้งแต่วันเกิด เริ่มต้นในความบ่รู้ตัวเอง บ่รู้แม้กระทั่งแต่วันเกิดของเจ้าของแล้ว แล้ววันตายแท้ๆ นี่เป็นตั้งแต่เจ้าของใหญ่แล้ว ฮู้จักความแล้ว ก็ยังบ่รู้อีก แล้วผู้อื่นก็บอกบ่ได้ ตัวเองก็บอกบ่ได้ นั่นแหละ แล้วก็บ่รู้อีก ว่าเจ้าของตายจากนี่แล้ว สิลุกไปสวรรค์หรือนรก บ่รู้อีกเด้ ฉะนั้นแนวทางที่เฮ็ดให้เฮารู้ อยู่กับตัวเองนะ อยู่กับตัวเองให้มันได้ บัดนี้สิบอกแนวทางให้รู้ไว้ เวลาเฮาโกรธเกลียดเคียดแค้นกับบุคคลผู้ใดผู้หนึ่ง นั่นล่ะทางไปนรก เขาซื่อๆ อยู่ แต่ว่าเฮานี่คิดขึ้นมา อาจจะเคยทะเลาะเบาะแว้งซึ่งกันและกัน 5 ปี 10 ปีก็ซ่าง คิดขึ้นมาเมื่อไหร่ อารมณ์วื้อโมโหเมื่อนั้นเด้ นั่นแหละ นั่นแหละคือ ให้รู้ไว้ซะว่านั่นคือทางไปนรก เวลามันอยากได้อันนั้นอันนี้เนี่ยนะ คิดใคร่ครวญ เฮ็ดจั่งใดกูสิได้วะ เฮ็ดจั่งใดกูสิได้วะ นี่คือทางไปเป็นเปรต ในขณะที่คิดอยู่นั่น นี่ฮู้ซะบัดนี้ทางไปเป็นเปรต ทางไปสวรรค์คิดถึงทาน มื้ออื่นกูจะเอาหยังไปใส่บาตรนอ ซื้อเอาผ้าไตรจักชุดกับบาตรชุดบวชกันนะ นี่ทางไปสวรรค์ จักบ่ คิดถึงพระพุทธเจ้ามั่ง คิดถึงพระสงฆ์ที่เฮาเคารพนับถือมั่ง เนี่ย ทางไปสวรรค์ รู้ไว้ซะ นี่คือทางไปสวรรค์ คิดถึง ทางไปนิพพานเด้ บ่ต้องคิด นี่บอกให้เบิดทุกทางแล้วเด้ เฮ้ย ทางไปนรกก็บอกคือกันล่ะ ด่าแม่งโลด ผู้ใดพระสงฆ์องค์เจ้าทั้งใดพ่อแม่ ด่าไปเลย เนาะ ไปนรก นี่ทางไปนรก ทางไปเป็นเปรต อยากได้ของผู้อื่นสั่นยกๆ เข้า ไปเป็นนรก อยากได้ อยากเป็นเดรัจฉานก็อวดอ้างทรัพย์สมบัติสถานของเจ้าของ นั่นทางไปเป็นเดรัจฉาน จักว่าล่ะ โอ้ย สอนไปนรกก็ได้เด้ สอนไปนิพพานก็ได้เด้ สอนแม่งเบิดซุแนวล่ะ จั่งซั้นล่ะ บ่ได้งึดโลกอีหยังแล้ว บัดนี้ทุกสิ่งทุกอย่างขึ้นอยู่กับเฮาเด้ บ่มีผู้ใดเฮ็ดให้เด้อ สวรรค์อยู่ในอก นรกอยู่ในใจน่ะ บ่มีไผเฮ็ดให้เฮาได้ ทุกสิ่งทุกอย่างรวมอยู่ในจิตอยู่ในใจของเฮา เฮาเป็นผู้กำหนดตนเอง บ่มีผู้ใดมากำหนดให้เฮาเด้ จั่งซั้นล่ะ ฉะนั้นทุกคนกำหนดรู้ในลมหายใจตัวเองนั่นแหละ เป็นจั่งใดเฮาก็สิตายอยู่แล้วแหมเนาะ แต่ว่าจะตายเมื่อไหร่ไม่รู้ แต่ที่แน่ๆ รู้ว่าต้องตายเนาะ เด็กน้อยเลี้ยงงัวเก่งอยู่เด้ ตอบ บ่แม่นเด็กน้อยเลี้ยงงัวนา แต่ว่ามีสองคนคือว่าน่ะ ผู้หนึ่งเลี้ยงงัว แต่ผู้หนึ่งเป็นเด็กน้อยเข็น ส่งฝ้าย เข็นฝ้าย เข็นฝ้ายอยู่กับพ่อนั่นแหละ แต่ว่าลาวเป็นโสดาบัน แล้วก็ถือฝ้ายไป ก็สิไปหาพุทธเจ้านี่แหละ พุทธเจ้าเลยถามว่า เธอมาจากไหน ไม่รู้เจ้าข้า ถ้าเป็นคนทั่วไปก็ว่ามาจากบ้านนั้นบ้านนี้ จังหวัดนั้นจังหวัดนี้ แม่นบ่ พุทธเจ้าถามว่า เธอมาจากไหน ไม่รู้เจ้าข้า แล้วเธอจะไปไหน ก็ไม่รู้เจ้าข้า นั่น แล้วจะไปเมื่อไหร่ ไม่รู้เจ้าข้า เธอรู้ไหมว่าเธอต้องไป รู้เจ้าข้า นี่ นั่น คนมีปัญญาคุยกันเด้นั่นน่ะ อันแล้ว เด็กน้อยอีกผู้หนึ่งก็ลักษณะเดียวกัน คนเลี้ยงงัวนี่ คนเลี้ยงงัว แบบเดียวกันนี่แหละ มันไปได้ดอกไม้หูช้างมาทางใด มันไปถวายพระพุทธเจ้า เธอเด็ดดอกไม้มาจากสถานที่ใด เด็ดมาจากวัฏสงสาร เพิ่นก็ถามว่า แล้วเธอน่ะ ในวัฏสงสารนี่ เธอมาจากที่ไหน ไม่รู้เจ้าข้า แล้วเธอจะไปไหน ก็ไม่รู้เจ้าข้า เธอจะไปเมื่อไหร่ ก็ไม่รู้เจ้าข้า แล้วเธอจะไปจริงหรือไม่ เธอรู้ไหม แบบ รู้เจ้าข้า คำว่ารู้ว่าต้องตายนี่คือรู้ว่าต้องตาย มาจากไหน คือบ่ฮู้ว่ามาจากสวรรค์บ่ นรกบ่ เปรต เดรัจฉานบ่ จักบ่ล่ะ แล้วเธอจะไปไหน ก็บ่ฮู้คือกัน ในระหว่างสวรรค์นรก หรือนิพพงนิพพานก็บ่ทันได้รู้ ตัดสินใจบ่ทันได้ บ่ทันได้ผูกขาดตายตัว แม่นบ่ จะไปเมื่อไหร่ก็ไม่รู้ หมายถึงว่าจักสิตายยามใดนั่น อีกอันหนึ่ง แม่นบ่ล่ะ แล้วต้องไปใช่ไหม หมายถึงตาย ไปแน่นอนนะ ความหมาย จั่งซั้นแหละ คนก็ด่านางน้อยอันนี้ติ ว่าเป็นคนสะบัดเส้าสำนวน บ่มีความเคารพนับถือกับพระพุทธเจ้า เด็กอีหยังปีนเกลียว ก็สิว่าจั่งซั้นแหละเนาะ เพื่อนเล่นเธอเหรอ ความหมาย พุทธเจ้าห้าม เธอจะพูดอย่างนั้น พุทธเจ้าก็เฉลยก็ เธอเด็ดดอกไม้มาจากไส มาในวัฏสงสาร เข้าใจบ่ล่ะ ซั่นแล้ว มันก็เกิดของมันเอง จักสิแม่นจั่งใดกันแน่นะ แล้วก็เธอมาจากไหน ก็แปลว่าบ่ฮู้เหมือนกันว่าจากมนุษย์สู่มนุษย์หรือไม่ จากเปรตสู่มนุษย์หรือไม่ เดรัจฉานสู่มนุษย์ หรือนรกสู่มนุษย์หรือไม่ หรือมาจากพรหมโลกหรือเทวดาสู่มนุษย์หรือไม่ เลยเอิ้นว่าไม่รู้เจ้าข้า จั่งซั้นแหละ เอิ้นว่าไม่รู้ คำว่าเธอมาจากไหน แล้วเธอจะไปไหน หมายถึงว่าตาย ก็บ่รู้อีกว่าจะไปเป็นเปรตบ่ สัตว์เดรัจฉาน นรกบ่ ก็ไม่รู้ จะไปเมื่อไหร่ ก็ไม่รู้ว่าจะตายเมื่อไหร่ เข้าใจบ่นี่ แล้วเธอต้องไปใช่ไหม บอก รู้ใช่ไหมเนี่ย รู้ หมายถึงตาย ก็บ่ฮู้ว่าสิตายยามใด แต่ว่าฮู้ว่าตายแน่นอน นั่น จั่งซั้นแล้ว พุทธเจ้าก็แสดงธรรมขึ้นนิดหนึ่งก็บรรลุโสดาบัน ตอนนั้นเด้ เพิ่นจึงว่าพวกเฮาเนี่ยเกิดมาจากความไม่รู้ วันเกิดตัวเองแท้ๆ ก็ยังไม่รู้ แต่ที่รู้ได้เนี่ย เพราะบิดามารดาบอก ผู้อื่นบอกจึงรู้ แต่รู้นั่นน่ะ จะเป็นตามจริงหรือไม่ บัดนี้ตัวเองใหญ่ขึ้นมาแล้วนี่ คนอื่นก็บอกไม่ได้ ตัวเองก็บอกไม่ได้ ว่าจะตายเมื่อไหร่ เห็นบ่ ขนาดนั้นแหละ นั่นแหละ แต่ผู้ใดฝึกหัดปฏิบัติตามพุทธเจ้าได้รู้ อาจจะว่าละบาด ผู้เพิ่นมีอภิญญาเพิ่นรู้บาดนี้ รู้วันเกิดพร้อม รู้วันตายพร้อม รู้ตามความเป็นจริงเลย จุติจากดุสิตนี่มาลงครรภ์แม่มารดานี่ไปจั่งซี้จั่งซี้ เพิ่นฮู้จัก แล้วจั่งซั้น นั่นแหละ จึงว่าธรรมนี่สามารถตอบได้เบิดทุกอย่างในตนเองเด้อ ขึ้นอยู่กับความเพียรของเฮา ความเพียรกับปัญญาก็นำมานำกันนั่นแหละ ความเพียรพยายามในการกระทำแล้ว คนเฮาผิดพลาดได้จั่งฮู้ แม่นบ่ คนเฮาหลงได้จั่งรู้ ฝึกหัดปฏิบัติเองได้จั่งรู้ความจริงได้ นั่นแล้ว ไปเอาความรู้จากการจำของผู้อื่น มันบ่แม่นความรู้เด้นั่นน่ะ มันบ่แม่นความรู้เจ้าของ เป็นความจำเด้นั่นน่ะ แม่นว่าซั่น เอา อยากรู้ว่าเจ้าของหยุดคิดหรือบ่คิดได้ เข้าป่าไปนั่งอยู่ป่าช้าเบิ่งดู นั่นแหละมันสิได้รู้ของจริง แม่นบ่ล่ะ เพิ่นเว้าป่าช้า โอ้ ผีหยังมา เพิ่นเข้าลมหายใจปึ๊บ ดับปึ๊บ ก็เว้านำเพิ่นทั้งที่มันแม่นของเจ้าของเด้นั่นน่ะ เนาะ ตัวเองรู้จริงบ่ บ่รู้ นั่น บ่รู้ นั่นแหละ ทุกสิ่งทุกอย่างเกิดขึ้นจากเฮาเบิด ร่างกายนี่ อีกบ่นานก็พังเบิดทุกคนอยู่แล้วน่ะ ตาย สิ่งที่บ่ตาย อมตะธรรมน่ะ ฝึกหัดก็ไปเรื่อยๆ มันก็ค่อยปล่อยค่อยวางของมันดอก จั่งว่าแนวฝึกก็คือกรรมฐานอันเดียวที่พวกเฮาพยายามแนะนำกันอยู่เดี๋ยวนี้เนี่ย กรรมฐานมีตั้งหลายอย่าง แต่ว่าเฮาจับเอากรรมฐานเดียว เข้าใจบ่นี่ อานาปานสติกับประกอบกันด้วยอุณาโลม นี่เฮาเอาอันเดียว ให้มันจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว หลายๆ อย่างที่ผุดขึ้น ผุดขึ้น มันรู้จักช่องทางของมันเองดอกนา อันนี้มันเอาให้กันบ่ได้นี่ จักบ่ล่ะ ก็เลยบอกว่ามันขึ้นอยู่กับความเพียรพยายามของผู้นั้น แต่จิตมันตั้งมั่นดีแล้ว ผู้นั้นสิมีทางออกของเจ้าของเอง แม่นเฮาบอกไปมันก็คือเก่าหั่นแหละเนาะ ถ้าเป็นเองขนาดเฮาบอกอยู่ มันนิมิตจั่งซั้นจั่งซี้เกิดขึ้น ก็ยังย้านอยู่แหม เฮาบอกว่าอย่าสนใจคิดกับมันเด้อ เพราะเจ้าของเป็นจริงๆ มันก็คิดคือเก่าเนาะ แต่ว่าทำบ่อยทำมาก เดี๋ยวชินเอง เกิดปล่อยเอง เหมือนกันกับเฮาเห็นต้นไม้นี่แหละ เห็นไปเบิดทุกที่ทุกแดนแล้ว บ่ได้นำเอามาคิดจักอย่าง จักภพจักภูมิ จักทุกอย่างนั่นแหละ ทีแรกเป็นใหม่มันก็ตื่นเต้นเป็นธรรมดาเนาะ เป็นเก่าแล้วมันบ่ตื่นดอกบาดนี้ เป็นใหม่ก็เป็นเก่า ซั่น เพราะซั่นเพิ่นสิบอก ทำให้บ่อย ทำให้มาก ทำให้ชิน คำว่าทำให้บ่อย หมายถึงมีสติระลึกรู้อยู่กับลมหายใจเข้าออก ทำความรู้สึกตัวทั่วพร้อม บ่อย มากก็คือประคองไปเรื่อยๆ เดี๋ยวก็ชินเอง เมื่อมันชินกับความจิตตั้งมั่นอยู่แล้ว หรือนิมิตรูป นิมิตภาพ นิมิตเสียง นิมิตกลิ่น นิมิตหยังเกิดขึ้นบ่อยมาก ชิน มันก็อุเบกขาเองดอก มันสิเข้าใจของมันเอง แม่นบ่ล่ะ เพิ่นก็ได้แต่บอกเว้าจั่งซี้หนึ่งเด้ เฮาอาจสิจำของเพิ่นได้เบิดก็ได้ เอ้า แต่ว่าเวลาตัวเองประสบพบเหตุด้วยตนเองเด้ นั่นแหละของจริงของเจ้าของเองอะ แม่นบ่ล่ะ ความจริงน่ะนะ จริงๆ แล้วนั่นน่ะ อารมณ์ความรู้สึกของตัวเอง มันโกหกตัวเองไม่ได้ แม่นบ่จั่งซี้ จั่งซั้นแล้ว ของพวกนี้มันโกหกตัวเองไม่ได้ โกหกคนอื่นได้ แต่โกหกตัวเองไม่ได้เลย นะ ฝึกหัดปฏิบัติเอา พวกเฮาอยู่กับลมหายใจ อยู่กับอุณาโลมนี่แหละ อยู่กับมันตอนนี้แหละ เดี๋ยวมันสิพัฒนาไปเองดอก จิตเขาสิเป็นของเขาเอง มันจะรู้ของเขาเอง เพิ่นเลยว่าจิตเป็นเอง คำหลวงปู่เทสน์ เทสน์รังสีนั่น จิตจะเป็นเอง ขอให้ตั้งมั่นเถอะนะ เฮามีหน้าที่รู้ นั่น ไปได้บาดนี้ ฝึกไป ปู่ดุลเพิ่นก็ว่าจิตหนึ่ง เพิ่นบอกน้อย หลวงพ่ออันนั้นเนาะ ลึกซึ้งเด้ นั่นแหละ เอา สมาทาน